코골이 멈추는 법. 코골이를 멈추기 위해서는 기도를 정화시키는 게 중요하다. 유칼립투스 오일 향을 맡거나 생리 식염수를 이용해 코로 호흡해보자. 기분 좋고 달콤한 꿈을 꾸는 것은 건강에 좋지만 코골이 등으로 숙면을 방해받을 때가 종종 있다. 술을 마셨거나 감기나 축농증, 잠자는 자세, 비중경만곡증 등 코골이 원인은 다양하다. 코고는 소리로 옆에 함께 자는 사람도 숙면을 취할 수 없게 된다. 다행스럽게도 코골이를 멈출 수 있는 방법이 여러 가지 있다. 이 글에서는 코골이 멈추는 방법에 대해 알아보자. 양파, 세이지 앤드 사우나. 양파, 세이지나 사우나는 코고는 소리를 작게 하거나 멈추게 한다. 숙면을 취해 다음날 필요한 에너지를 재충전할 수 있다. 양파로 효과를 보려면 양파를 큰 조각으로 잘라서 15분간 끓인다. 이 물에 흑설탕 약간을 넣어 차로 마신다. 잠자기 2시간 전에 마시는 게 좋다. 양파 대신 세이지 잎을 끓여 마셔도 된다. 잠자기 1시간 전에 마신다. 코골이를 예방하기 위해서는 잘 호흡하는 것이 중요하다. 사우나를 하면 기도를 여는 데 도움된다. 유칼립투스 오일을 끓는 물에 몇 방울 떨어뜨려 그릇을 수건으로 덮고 그 수건을 얼굴에 올려 사우나에 있는 것처럼 그 연기로 호흡한다. 끓인 물이 식을 때까지 하면 된다. 천연 주스. 천연 주스는 여러 가지로 건강에 좋은데 코골이에도 좋다. 과일은 건강에 좋은 성분이 많이 함유되어 있는데 과일 섭취로 효과를 보려면 야채와 함께 하루에 5번은 먹는 게 좋다. 식사 전에 과일 주스를 마시면 신진대사를 촉진시키고 신체 장기가 제대로 기능할 수 있게 한다. 코골이를 멈추는 데도 도움되고 건강에 좋은 천연 주스 레시피는 다음과 같다. 재료: 사과 2개, 당근 2개, 레몬 4분의 1, 앤드 식초 약간. 만드는 방법은 그리 어렵지 않다. 위에 재료에 물 약간을 넣어 믹서기로 간다. 하루에 여러 번 마시면 좋다. 코골이로 인해 생길 수 있는 다른 건강 문제. 코골이로 이런 문제가 생길 수 있다. 입이 마른다. 숙면을 취하지 못한다. 만성 피로. 두통과 신경성. 생리 식염수를 코에 뿌리고 비강으로 숨 쉬는 것은 코골이를 없애는 데 도움된다. 실온의 물에 소금 2분의 1톤, 베이킹소다 약간을 넣으면 생리 식염수를 만들 수 있다. 올리브 오일과 루 50g을 섞어 연고를 만들 수도 있다. 올리브 오일과 루를 병에 담아 2주간 숙성시킨다. 2주 후 가슴과 목, 콧구멍에 바른다. 유칼립투스와 생강을 섞은 것도 코골이를 멈추게 하는데 좋다. 생강 자른 것과 유칼립투스 잎을 물 1컵과 섞어 5분간 끓인다. 식으면 차처럼 마시고 알로에 젤리티를 먹는다. 이것을 잠자기 30분 전에 한다. 코골이 멈추는 것, 과연 가능할까?
코골이를 멈추게 하거나 줄이고 싶다면 술을 너무 많이 마시거나 초콜릿, 튀긴 음식이나 가공식품 섭취를 줄여야 한다. 쐐기풀, 민트, 페넬, 바레리안 뿌리는 비강을 정화시켜 잠자는 동안 입으로 숨 쉴 수 있게 해준다. 이 글에서 설명한 방법을 꾸준히 한다면 코골이로 잠을 설치는 일은 없을 것이다. 스스로를 위해서 뿐만 아니라 파트너를 위해서도 중요하다. 푹 쉬면 신경성이나 만성 피로, 스트레스 같은 것을 건강하게 대처할 수 있다.